পানিটা উঠছে 8:15টার সময়, যে সময় জোর বৃষ্টিতে তখন থাকিয়া 8:15 থাকি বাসা বাড়িত পানি আমরার। আর এই পানিটা প্রতি বছর আমরা ভোগান্তি করে, যে সময় একটু আপনার 20 মিনিট জোর বৃষ্টি দেয়, তখন বাসা পানি উঠি যায়। পানি উঠে ছড়া ই সাইড অই গেছে বড় আর ই সাইড অই গেছে ছোট। এই ছোটর কারণে আইয়া হউ বায় থাকি যে সময় পানিয়ে ঠেলা দেয়, ইনো আইয়া পানি জমা অইয়া আপনার পানিটা উঠি যায়, ইগালার পানিটা যাইতো পারে না। সো আপনার সিটি যদি প্রতি বছর আমরা ছড়াটা খনন করতো, তাইলে আমরা এই ভোগান্তিতে পড়ি না। তে তারা যদি করতো, এতে তো এক লগে করতো না নি, বড়, এক সাইড বড় করছে আর এক সাইড ছোট রাখি দিছে। এক সাইডর মানষরে দিলাইছে আরাম, আর এক সাইডর মানষরে দিলাইছে কষ্ট। কিংবা আরসিসি ঢালাই যদি দেওয়া অইতো, আপনার সাগরদিঘি পার ওয়াকওয়ে করা করতে গিয়ে আমরা সবচেয়ে বেশি ভোগান্তি। আমার এমনকি আমার আসবাবপত্র অনেক কিছু নষ্ট অইছে, আমার 3-4 লাখ টাকা ক্ষতি অলরেডি অইয়া হারছে ও 2-3 বছরে আমার পানি উঠায়। আপনে দেখউক্কা, গত পরশু দিন রাইতে উঠছে, কালকেও উঠছে, অখনও উঠছে। আমরা যে এই ভোগান্তি, আমরা যাইতাম কোন জায়গাত? মালটালও তো ভাই নষ্ট হয়, তো কিনিও তখন ওয়ার্ডরোব একটা ভাঙ্গিয়া উঙ্গিয়া শেষ। ও তখন একটা লইছি, অখন আরেকটাও তখন খুলিয়া, ও লইয়া দুই তিনটা ওয়ার্ডরোব কিনিয়া আরছি। সিটি কর্পোরেশনের চোখে তো পড়ে না, ওই যে আমরা যে ভোগান্তির মধ্যে আছি, তারা যদি ভাই দেখতো, আমরা মনে হয় সান্ত্বনা পাইলাম অনে। ওই যে বিকাল থাকি আমার ফ্যামিলিত আমার অসুস্থ আম্মা, আমার আব্বা তো মারা গেছইন কয়েকদিন আগেও, পানি অবস্থা মারা গেছইন, আমার ঘরো সবাই অসুস্থ, অসুস্থ অবস্থায় আমরা এই যে মানুষ পানি উঠছে, আমরা কই যাইতাম, কার দুয়ারো যাইতাম? আমার বউ আর বাচ্চারে পাঠাই দিছি আমার সম্বন্ধিকর বাসাত। ইটা তো ডর থাকে, অখনো ইলাখান পাইছি না আর কি, উঠছে না, তবে দুরা সাপ টুরা সাপ ওটা উঠে। সিটি কর্পোরেশন যদি প্রতি বছর ছড়াটা খনন করতো, আপনার মানুষ দেওয়াইয়া কিংবা ইয়ো অ্যাঙ্গেল লাগাইয়া, তাইলে মোটামুটি আমরার লাগি ভালা হয়, পানিটা আমরা ভোগান্তিটা কম হয়। এরপরে ও সামনে আপনার রাস্তা ছড়া করিলাইছে দখল করিয়া, ছড়া দখল করিয়া ইনো করিলাইছে আপনার আড় দিলাইছে, ইনো পানি আরো আটকেলায় আমরারে। ইনো কয়টা পুল আছে, পুলর নিচে কালভার্ট গুনতে পানি আটকেলায়, যার কারণে এই ভোগান্তিটা প্রতিটা বছর আমরা পোয়াইতে হয়। মানুষজনরা একজনের হাত থুই আইছি আমরা, অখন কিতা করমু আমরা? আমরা তো বাঁচা লাগবো, ফ্যামিলির তো মানুষ বাঁচানি লাগবো। প্রতি বছর তো ইলাম ভাই পারতাম না আমরা। সরকার যদি আমরার উপরে একটু দৃষ্টি আকর্ষণ করইন, এই মালনী ছড়া যদি খনন করে, আরসিসি সব বাসায় বাসায় যদি এরা গার্ডওয়াল নাই, তারা যদি আরসিসি ঢালাই করে দেওয়া হয়, সবচেয়ে বেশি ভালা অইবো আমরার লাগি, পানির ভোগান্তিটা আমরা কমবো।